ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. އައްސަލާމު ޢަލައިކުމް. ނޭގާ ގުޅިގެން ޒާހިދު. ވަޢަލައިކުމް ސަލާމް. ފިހާރައަށް ފޯނުކޮށްކޮށް ވަރުބަލިވެގެން އެންމެ ފަހުން ދެން ގެއަށް މި ގުޅީ. އާ، ދެންމެ ހަމަ އީސަ ގުޅާފަ އެ ބޭއްވީ. މި ފޯނު ބާއްވާތަނުން އެހެން މީހަކުވެސް ޒާހިދާ ގުޅާފާނެ. އެކަމަކު އެމީހެއް ގާތު ނަން ނުގަންނާތި ދެންމެ ޚަދީޖާ ގުޅާފަ ބޭއްވީ. އެހެންދާ؟ މިހާރު ދެން ހަމަ އެހާ ދުރު ދެމީހުން ދޯ ތީ؟ މައްސަލައެއްވެސް ނެތް. ޔަގީން. އެކަމަކު ތީ ވަރަށް ދެރަކަމެއް. އަހަރެންގެ ތިހާ ގާތް ދެ އެކުވެރިޔަކު ވަކިވެގެން ދާތަން ދެކޭކަށް އަހަރެން ބޭނުމެއް ނުވޭ. އެހެންވީމަ ނޯންނާނެތަ ކަލޭމެން ދެމަފިރިން ގުޅުން ރަނގަޅުކުރުމަށްޓަކާ އަހަރެންނަށް ކޮށްދެވިދާނެ ކަމެއް؟ ތި ވާހަކަ ހުއްޓާލައްވާ ޒާހިދު. ކުރީ ދުވަހެއްގަވެސް ވަރަށް ސާފުކޮށް އަޅުގަނޑު ކަންތައް ކުރާނެ ގޮތް އޮންނާނެ ނަންގަނެފަ. އަނެއްކާ އޭގެ ކުރީ ދުވަހެއްގަ އީސަގެ މަތިން އަޅުގަނޑު ފޫހިވި ގޮތްވެސް އޮންނާނެ ނަންގަނެފަ. އެހެންވީމަ ތީ ބޭނުމެއް ނެތް ވާހަކައެއް. އީސަ އެކަމަކު ޚަދީޖާ ދޫކޮށްލާކަށް ބޭނުމެއް ނޫންކަން އެނގޭ. އީސަގެ ފަރާތުން އަބަދު ވާހަކަ ނުދައްކަބައްލަވަ. އަޅުގަނޑަކީ ޒާހިދުގެ އެކުވެރިއެއްކަމަށް ދެކިގެން އަޅުގަނޑުގެ ފަރާތަށް ވެސް ބުރަވެލައްވަބައްލަވަ. ޚަދީޖާ ވާހަކަ ދެއްކުމުގެ ހުނަރުވެރިކަމަށް އަހަރެން ވެސް އެއްބަސްވަން. ޒާހިދު ވެސް އަޅުގަނޑުގެ އެކުވެރިއެކޭ ބުނާތީ މިއަދުވެސް އަނެއްކާ މި ގުޅާލީ. ބޮޑުކަމެއް އަޅުގަނޑަށް ކޮށްދެއްވާތޯ ބަލާލަން ވެގެން. އަވަހަށް ބުނޭ. ކޮށްދެވެންޏާ ދެން. މިހާރު މިއުޅެނީ ގެއިން ވެސް ނުކުމެގެންނޭ. މިހާރު މި ގަސްތުކުރަނީ ޓިކެޓް ނަގައިން ޕޯލް ގާތަށް އޮސްޓްރޭލިއާއަށް ދާން ކަމަށް. އަޅުގަނޑު އެކޮޅަށް ގޮއްސަ އަނބުރާ ފޮނުވާ ގޮތަށް ނަމަވެސް، އޮސްޓްރޭލިއާއިން އެއްކޮޅުގެ ޓިކެޓުގެ ކަންތައް ޒާހިދު ހަމަޖައްސާދެއްވާތޯ މި ގުޅާލީ. ޒާހިދު މިކުރި އިތުބާރު ނަންގަވާ ނުލައްވާނެ ކަމަށް ހީކުރަން. އަހަންނަށް ތިހާ އިތުބާރު ކުރާއިރު، އަހަރެންގެ ވެސް ޚިޔާލެއް އަޑުއަހާލުން ކިހިނެއް ވާނީ؟ އާދޭސްކޮށްފަ ނަންގަންނަން. އުމުރުގެ މިހާތަނަށް އައިރުވެސް މިއިވެނީ އަބަދުވެސް ނަސޭހަތުގެ އަޑު. އަޅުގަނޑު ބޭނުމީ ޔެސް އޯ ނޯ. ޚަދީޖާ، ޚަދީޖާގެ ތިޔަ ޚިޔާލެއް ރަނގަޅެއް ނޫން. ދެފަރާތެއްގެ މެދުގަ ހިނގާ ކަމަކަށް ދެފަރާތެއްގެ ވާހަކަ ވެސް ބޭނުންވާނެ. މިފަހަރުވެސް ދެން ޝުކުރިއްޔާ ޒާހިދު. ކޮންމެ ރެއަކުވެސް މޫނު ދޮވެލާ ގައިދޮއްވާލާ ކަންތައްތައް ރީތިކޮށް ކޮށްލީމަ ދެން ގިނަ ވަގުތު ސަކަރާތް ޖަހަން ހޭލާން އުޅޭ. އެވީ ނިދާށޭ ދަރިފުޅާ. މަންމަ ވަރިހަމަ މާދު ކިތަންމެ ފަތިހަކާ ތެދުވިޔަސް. މަންމާ، ދެން ބޭބެ ނުފެންނާނެތަ؟ ނޭނގެ ދަރިފުޅާ. ﷲގެ ކުޅަދުންވަންތަކަން އަހަރުމެން ހަނދާން ބަހައްޓަން ޖެހޭނެ. މަންމަގެ އަބަދުވެސް ދުޢާއަކީ ބޭބެ ފެނުން. މާދުވެސް ކޮންމެ ނަމާދެއްގެ ފަހުގަވެސް ވާނެ އިނގޭ ބޭބެ ފެނޭތޯ ދުޢާ ކުރަން. އަޅުގަނޑު ދުޢާ ކުރަމޭ. އާ ރަނގަޅު. އިރާދަކުރެއްވިޔާ ބޭބެ އަހަރުމެންނަށް ފެންނާނެ. ދެން ނިދާ އަވަހަށް. ފަތިސް ނަމާދަށް ދާން މާހިދު ބަލާ ކާފަ ދުރުވަން ވާއިރަށް ހޭލައިގެން ތައްޔާރު ވެވޭނީ މިހާރު ނިދީމަ. އާ، އަވަހަށް ޝަހާދަތް ކިޔާ. މަންމާ، މަންމާ، ބޭބެ ބުނުއްވާފަ އޮތީ އަންނަ އަހަރު ސްކޫލަށް ވައްދަން މާހިދު މާލެއަށް ގެންދާނަމޭ. ދެން ނުދެވޭނެ ދޯ މަންމާ؟ ދެރަނުވޭ. އެކަން ވެސް އިރާދަކުރެއްވިޔާ ވާނެ. އަހަރުމެން އިންސާނުންނަކީ ހިތްވަރުކޮށްފަ މަސައްކަތް ކުރަންޖެހޭ ބައެކޭ. ބުނެބަލަ، ބޭބެ ނެތިއްޔާ މަންމަ ދެން އެކަން ކޮށްދޭނީ ކާކު؟ އިރާދަކުރެއްވިޔާ މަންމައަށް ވެސް އެކަން ކުރެވިދާނެ. ކުރީފަހަރުވެސް މާހިދު ގޮވައިގެން މާލެ ގޮސް ސްކޫލަށް ލާން އުޅުނީނު. ދެން ވެސް އުޅެވޭނެ. މާހިދު ތިހާ ކިޔަވާ ހިތްވަންޏާ އަންނަ އަހަރު މަންމަ ދާނަން ބޮޑުދައިތައާ މާހިދު ގޮވައިގެން މާލެއަށް. މާހިދަށް ކިޔަވައިދޭން. ހާދަ ރަނގަޅޭ. ބޮޑުދައިތަ ހުންނަންޏާ ވަރަށް މަޖާވާނެ. ދެން އަވަހަށް ޝަހާދަތް ކިޔާ. لا إله إلا الله. لا إله إلا الله. محمد رسول الله. محمد رسول الله. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. وأشهد أن محمدا رسول الله. وأشهد أن محمدا رسول الله. صلى الله. صلى الله. عليه وسلم. عليه وسلم. توكلت. توكلت. على الله. على الله. وكفى بالله. وكفى بالله. وكيلا. وكيلا. ދަރިފުޅާ، މަ އަދި މަންމަ އެބަ އަންނަން އިނގޭ. ނުތެދުވެ ނިދޭތޯ ބަލަ. އަދި މިއޮތީ ސިޓީއެއް. މުހައްމަދު ޒާހިދު، ނެއިގާގަނޑު ޝޮޕް، ރާއްޖެތެރެ. މާހިދުގެ ބައްޕަ މުހައްމަދު ޒާހިދަށް. މާހިދާ އަޅުގަނޑުގެ ސަލާން ރައްދުކުރަމޭ. އެއަށްފަހު ނަންގަންނަމޭ. އަޅުގަނޑުމެން ދެމައިންނަށް ލިބިފައިވާ ހިތާމަ ޒާހިދަށް ވެސް އެނގިލައްވާނެ. މުހައްމާގެ އަބްދުﷲ ގެއްލުނީ އަޅުގަނޑުމެންނަށްޓަކާ ވަރަށް ފޮނި އުއްމީދުތަކެއް ކޮށްފައި ވަނިކޮށް. އެކަމަކު ފިރިޔަކާ ނުލާ އަޅުގަނޑު އުޅެން މި ޖެހޭ ޖެހުމަށް އަޅުގަނޑު ކެތްކުރާނަން. އެކަމަކު ފިރިޔަކާ ނުލާ އަޅުގަނޑު އުޅެން މި ޖެހޭ ޖެހުން އަޅުގަނޑު ކެތްކުރާނަން. ޒާހިދު، އަޅުގަނޑުމެން ދެބައިންނާ މެދު ޒާހިދަށް ކަންތައްތައް ކުރެވޭ ގޮތުން އަޅުގަނޑު ހިތްހަމަ ނުޖެހިގެން މިވެނި ކަމެއް ކުރާނަމޭ ބުނިނަމަވެސް، މިހާތަނަށް ހަމަ ގައިމުވެސް އަޅުގަނޑެއް ޒާހިދުގެ މަސްލަހަތު ގެއްލޭނެ ކަމެއް ނުކުރަން. ހަމަ ގައިމުވެސް އަޅުގަނޑު މިހާރު އެކަހަލަ ކަމެއް ކޮށްފިނަމަ، ޒާހިދުމެން ދެމަފިރިންގެ ގުޅުން މުޅިން ވަކިވެގެން ދިއުމަކީ ވެސް ދުރުގާ އޮތް ކަމަކަށް ނުވާނެ ކަމަށް ހަމަ ގައިމުވެސް ޒާހިދަށް ޤަބޫލު ކުރެއްވޭނެކަން ޔަޤީން. ޒާހިދޭ. ޒާހިދުގެ ސިޓީގައިވާ ފަދައިން ހަޤީޤަތުގައިވެސް އަޅުގަނޑަށް ޒާހިދަށްޓަކާ ވެވެމުން މިދަނީ ވަރަށް ބޮޑު ޤުރުބާނެއް. މިފަދަ ޤުރުބާންވުންތަކުގައިވެސް ހިފެހެއްޓޭނީ ވަކިވަރަކަށް. ކަމެއް ކޮށްދޭ މީހަކަށް ޝުކުރުވެރިވުމަކީ އެމީހާގެ އިޙްސާސްތައް ފުނޑުފުނޑުވެގެން ދާއިރުވެސް ދުލުން ޝުކުރު އަދާކުރުމެއް ނޫން. އޭނާގެ އިޙްސާސްތައް ދެނެގަނެ، އެ އިޙްސާސްތަކާ ގުޅޭގޮތުން އަގުވަޒަންކުރުން. ހަން ފަޅައިގެން ގޮސްފަ ހުންނަ ބައިސްކަލެއް ދުއްވޭނީ ހަން ރަނގަޅުކޮށްގެން. ހަން ނުހޯދާ އެހެން ސްޕެއާތައް އެއަށް ހޯދައިދިންނަމަވެސް، އެ ބައިސްކަލް ދުއްވާގޮތް ހަދައިދެވުނީ ކަމަކަށް ނުވާނެ. ޒާހިދު، މިއަދު އަޅުގަނޑުމެންނަށް ޒާހިދު ކޮށްދެއްވަންވީ ކަމަކީ، ނަސީމްގެ ގެއިން މުހައްމާގެ އަބްދުﷲ ހިފާފަ ހުރި ބައިގަ އަޅުގަނޑުމެން މާލެ ދިޔުމުން ތިބެވޭނެ ގޮތެއް ހަމަޖައްސައިދެއްވުން. ނޭގާގަނޑު ޝޮޕުން ޒާހިދު. އަނގައިން ވެސް ނުބުނެ ކަނޑާލީ. ޒާހިދު، މިވާހަކަ މި ނަންގަނެލީ އެތަނަކީ މުހައްމާގެ އަބްދުﷲ ހިފާފަ ހުރި ތަނަކަށް ވީނަމަވެސް، ނަސީމު އަތްގަދަކޮށްލައިފިނަމަ، އަޅުގަނޑުމެން ދެބައިންނަށް ވަރަށް ބޮޑު ނިކަމެތިކަމަކާ ކުރިމަތިލާން ޖެހޭނެތީ. މުހައްމާގެ އަބްދުﷲގެ މިފަދަ ހުރިހާ ލިޔެކިޔުންތަކެއް ވެސް އަޅުގަނޑުގެ އަތުގަ އެބަހުރި. ކުއްޔަށް ހިފާފައިވާ 7 އަހަރުގެ ތެރެއިން އަދި މި ވޭތުވީ 2 އަހަރު. އެހެންވީމަ، މިކަން ނަސީމަށް އަންގަވާދެއްވާ ހަމަނުޖެހުމަކަށް ނުވާނެ ގޮތަށް އަޅުގަނޑުމެން ދާންވާއިރަށް ނަސީމު ސުލްހަކޮށްދެއްވުން އެދެން. މާހިދަށް ކިޔަވައިދިނުމަށްޓަކާ ސްކޫލްތައް ބަންދުވުމުން އަޅުގަނޑުމެން ދާނަން. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިއީ ޒާހިދުގެ ވެސް މަސްލަހަތު. އެކަހަލަ މައްސަލައެއް ޖެހިގެން ފިރިހެނެއްގެ އެހީ ބޭނުންވެއްޖެނަމަ، އަޅުގަނޑަށް ދެވޭނީ ޒާހިދުގެ ގާތަށް. ފަހަރުގަ މިގޮތަށް ދެވޭ ދިއުމަކުން ސަމީރާއާ ޒާހިދުގެ ގުޅުމަށް ނޭދެވޭ ބުރުލެއް އެރުމަކީ އެކަށީގެންވާ ކަމެއް. ޒާހިދު މަސްލަހަތަށް ލޯބިކުރާނަމަ، އަޅުގަނޑުވެސް މަސްލަހަތަށް ލޯބިކުރާނަން. އިޙްތިރާމް ގަބޫލު ކުރެއްވުން އެދެން. 12 ޑިސެމްބަރު 1995. މާހިދުގެ މަންމަ އާފިޔާ. ނޭގާގަނޑު ޝޮޕުން ޒާހިދު. އީސަ ވާހަކަ ދައްކަނީ. އޭ އީސަ، އަނެއްކާވެސް ކަލޭ ތިޔަކޮޅު ޚިޔާރު ކުރީތަ؟ ނޫނޭ، އެހެނެއް ނޫން. ވަޅޯ މަސް ވަޅޯ ކުރުމުގެ ސެމިނާރަށް ފަހު ބައިވެރިން ވޯކްޝޮޕެއް ވެސް ބޭއްވީ. އެ ވޯކްޝޮޕުން ތައްޔާރު ކުރި މަސް، މަސްވެރިންގެ ޖަލްސާގަ ދައްކާލަން ވެގެން. ޝަވިޔަނި ކޮމަންޑޫ ގޮއްސަ އެކަން ނިމިގެން މިހާރު ވައިގެ މަގުން މާދަމާ މާލެ ދާންވެގެން ހަނިމާދޫގަ މިހާރު މިހިރީ. ކޯޓުން ދީފައި މުއްދަތަށް ޑިސެމްބަރު 13 މާލެ ދާން ޖެހޭތީ މި ދަނީ. އެހެންނޫން ނަމަ ރަށުގަ މަޑުކޮށްލާފަ އަދި ދާނީ. އީސާ، އަހަރެން ހީކުރީ ކަލޭ ރަށަށް ގޮއްސަ އާފިޔާ ދެމައިންގެ ޚަބަރު އަހަންނަށް އަންގާލާނެ ކަމަށް. ތިކަމާ އަހަރެން ވެސް ވަރަށް ދެރަވިއޭ. އެކަމަކު ކީއް ކުރާނީ؟ ހަމަ ވަގުތެއް ނެތިގެން ނުދެވުނީ. މުހައްމާ ގެއްލުމާ ގުޅިގެން އާފިޔާއަށް ވަރަށް، ވަރަށް ބޮޑަށް އަސަރު ކޮށްފަ އިނީ. މިހާރު ތިކަމެއް ހިނގިތާވެސް ހަތަރު ހަފްތާ މިވީ. އަދިވެސް ހަމަ އެއްވެސް ކަހަލަ ޚަބަރެއް ނެތް. އެހެންނު؟ މާހިދު ހާލު ކިހިނެއް؟ މާހިދު ވަރަށް މަސައްކަތް ކުރޭ ކިޔަވަން. ގުރުއާން ކިޔަވާލެއްވެސް ވަރަށް ރީތި މާހިދު. އެސޮރަށް އަދި ދިވެހިރާއްޖޭގެ އަޑުގަ ހިނގާ އެކަ ވޮއިސް ޓްރޭނިން ލިބިއްޖިޔާ. އޭ ޒާހިދު، މާހިދު ނުކިޔަވާ ބޮޑުވާ ކުއްޖަކަށް ނުހަދައްޗޭ. ވަރަށް ހިތްއަލިވެފަ ވިސްނުން ވަރަށް ރަނގަޅު. އާ، ތިކަމާ މިހާރުވެސް މި ވިސްނަނީ. ވިސްނަންވީކީ ނޫނޭ. މިއަހަރު އޭނަ ސްކޫލަށް ވައްދަން މާލެ ގެންދަންވީ ހަމަ. ކުޑަކުދިން ބްރޯޑްކާސްޓް ކުރާ ދުވަހާ ބެހޭގޮތުން އެ ފޮނުވާ ކުޑަކުދިންގެ ވާހަކަކޮޅުތައް ވެސް ހަމަ އެ ރާގަށް ލާފަ އޭނަ ކިޔާލާނެ. އެހެންތަ؟ ވަރަށް މަޖާ. ކޮންމެ ވާހަކަކޮޅެއް ވެސް ނިންމާލާފަ މީނާ އަދި ގިސްލަ ގިސްލާފަ އެކަހަލަ ގޮތަކަށް ރޮއެވެސް ހަދައޭ. އަސަރާއެކު ބުނެލާނެ، މީ މާހިދު، މާހިދު މުހައްމަދު. މި މާހިދު މި ބޮޑުވަނީ ނުކިޔަވާ. މާހިދު ސްކޫލަށް ލާފަވެސް މާހިދުގެ ބައްޕަ މާހިދު ރަށަށް ފޮނުވާލީ. މާހިދަކަށް ބައްޕަގެ ލޯތްބެއް ނުލިބޭ. ބައްޕަ މަންމަ ދޫކޮށްލާފަ. ދެން ހަމަ ރަނގަޅަށް މިބުނީ، މާހިދު މިތަންކޮޅު ކުޅެލާ ގޮތް ފެނިއްޖިޔާ ހަމަ ހައިރާން ވާނެ. ފެންނަ ކޮންމެ މީހަކަށް ވެސް އަސަރު ކުރާނެ. މާހިދާ އެއްފުރާގެ ކުދިން މާހިދު ލައްވާ އެތަންކޮޅު ކުޅުވައިގެން ދަސްކުރަން ވެސް އުޅޭ. ރަށުގެ ހުރިހާ ކުދިން ވެސް މާހިދާ އެގޮތަށް ވާހަކަ ދައްކާ އެ ތަންކޮޅު ކުޅެވޭތޯ ބަލާނެ. އީސާ އެހެން މަޑުކޮށްލަބަލަ. ކޮއްކޮ، ކިހިނެއް ހަދަންވީ؟ ކޯއްޗެއް ގަންނަންވީ؟ މީ ދެން ހަމަ ބަލާލަނީ. މި ދުވަސްކޮޅު އެދުވަސް ރޯގާގެ ކަންތައް ވަރަށް ވެސް ބޮޑު. އާ، އީސާ ކީކޭ؟ މިތަނުން ނަންބޯޑު ހަދާދެއްވަންތޯ؟ އާ، ނަންބޯޑު ހަދާދެން. ބިއްލޫރިވެސް ކަފާދެން. އެއްޗެއް ހަދާލަންވީތަ؟ އީސާ އަދިވެސް ކުޑައިރުކޮޅު އިނގޭ. ހޮޓަލެއްގެ ނަންބޯޑު. އާ، މިތާ މިހިރީ ހައްތާވެސް މިތަނުން ހަދާދީފަ ހުރި ބޯޑުތައް. އަދި އަގުދީފަ ނުގެންގޮސް ހުރި ބޯޑުތައް ވެސް މިހިރީ. ކިތައް ދުވަސްތޯ؟ ހަދާ ފެންވަރަކާ ގޮތެއް އެނގެން ދުވަހަކާ އަގު ކަނޑައަޅަން އެނގޭނެ. ހަދަންވީގޮތް ބުނެދީފަ އަހަރެމެން އަގު ކަނޑައެޅީމަ، އެންމެ ރަނގަޅު މިކަހަލަ މަސައްކަތްކުރާ އެހެން ތަނަކަށް ގޮސް އަގު ބަލާފަ ވަކި ގޮތެއް ނިންމާލިޔަސް. އެހެންވިއްޔާ އަޅުގަނޑު އަދި އަންނާނަން. އެންމެ ރަނގަޅު. އާ، ކީކޭ އީސާ؟ ވަޅޯ މަސް ވަޅޯ ކުރުމުގެ ވަރަށް ރަނގަޅު ސެމިނާރަކާ ވޯކްޝޮޕެއް މި ނިންމާލެވުނީ. އާ، އެހެންވިއްޔާ ފަހަރުގަ އީސަ ބަހައްޓަފާނެތާ ތިކޮޅުގަ މަހުގެ ކޮލިޓީ ކަނޑައަޅަން. އިހަށްދުވަހު ފޯނުކޮށްފަ ނުސީދާ ގޮތަކަށް ތިކަހަލަ ވާހަކައެއް ބުންޏޭ. މައްސަލައެއް ނެތް. މިކަހަލަ ތަފާތު މަސައްކަތް ހަވާލުކުރުމަކުން ހަމަ ކުރާ ހިތުން ކުރާނީވެސް. މުސާރަ ރަނގަޅިއްޔާ މައްސަލައެއް ނެތެއްނު. އާ، މުސާރައެއް އަދި ކަނޑައެޅިޔަކަސް ކަމަކުން ދާނެނު. މުސާރަ ދޭން ވެސް ޖެހޭނެ. ފުރަތަމަ ދެ މަހުގެ މުސާރަ ވެސް ހޯދަން ޖެހުނީ އާދޭސް ކޮށްގެން، ދުވެގެން. ފިކުރު ބޮޑުވަނީ މިހެން މިކަން އޮއްވާ އޭނަ ވިސްނަފާނެ ދާއިމަށް ފަޅުވެރިއެއްގެ ނަމުގަ ބަހައްޓައިގެން، ފަޅުވެރިއެއްގެ މުސާރަ ދީގެން އަހަރެން ލައްވާ މި މަސައްކަތް ކުރުވަން ވެސް. ކީކޭ ޒާހިދު ބުނުއްވަނީ؟ އީސާ، ތިކަމާ ހާސްނުވޭ. ހިތްހަމަ ނުޖެހެންޏާ ކެނޑިގެން އާދޭ ދެން. އަހަރެމެންނަށް ވިޔަފާރިއެއް ފެށިދާނެނު. ނޫންތަ؟ އާ، ދެން އެހެން ނޫނަސް ކިހިނެއް މިހާރު މާލެ ދޫކޮށްލާފަ އައިސް ހުންނާނީ ވެސް ދޯ؟ މީހަކާ އިނދެގެން އުޅެންޏާ އޭނައަށްވެސް ސަމާލުކަން ދޭން އެބަ ޖެހޭ. ދެން މިހެން ދުރުގަ އުޅެނިކޮށް ހިތަށް އެރި ގޮތަކަށް އުޅެފަ، މީހާ ގަސްތުގަ ވިޔާނުދާ ގޮތްގޮތަށް ވެސް ބަދަލުވެފަ އެންމެ ފަހުން ބުނާނީ އޭނައަށް ލިބެންޖެހޭ ފިރުމުންތައް ނުލިބޭތީ ވީ ގޮތެއް ކަމުގަ. ޚަދީޖާ ވެސް އެ ބުނާ ޕޯލަކާ ރައްޓެހިވެގެން އުޅެފަ މިހާރު އެ ބުނަނީ އަހަރެން އޭނާގެ އިހުސާސްތައް ދެނެ ނުގަތީ ކަމަށް. އެކަމަކު އަހަރެމެން ކަހަލަ އަތްފައިން ދާއޮހޮރުވައިގެން ލިބޭ އެއްޗަކުން އެއްޗަކުން ކުރިއެރުވުމަށް މަސައްކަތް ކުރަން ޖެހިފައިވާ މީހުން އަމިއްލަ ވަޒަނުގަ ތިބެގެން އަނބިމީހާ ކާރީ އޮވެގެން ކިހިނެއް ރަނގަޅު އާމްދަނީއެއް ހޯދާނެ؟ ނޫންތަ؟ އެހެންވީމަ ޚަދީޖާ އެ ދައްކަނީކީ ތާކުންތާކު ޖެހޭ ވާހަކައެއް ކަމަކަށެއް މަށެއް ނުދެކެން. ކީކޭ ޒާހިދު ބުނުއްވަނީ؟ އާ، ކުރިއަށް ދޭ، ކުރިއަށް ދޭ. ރަނގަޅު ދިރިއުޅުމަކަށް މަގުފަހިކުރުމަށްޓަކާ ރަށުން ބޭރުގަ ވެސް އެތައް އަހަރެއް ވަންދެން ވެސް މަސައްކަތް ކުރަން ޖެހިދާނެ. އަނބިމީހާއާ ދަރިންނާ ވަކިން ވެސް އުޅެން އެބަ ޖެހޭ. ބޭރު ރަށެއްގަ މީހާ އުޅެން ޖެހޭއިރު އެމީހެއްގެ ގޯތިގެދޮރު ގެއްލިފަ، ހަފްތާއަކަށް ވެސް އަނބިމީހާއާ ވަކިވެލާއިރަށް އަނބިމީހާ ގެއްލެން ވެއްޖިއްޔާ ދެން ކިހިނެއް އުޅޭނީ؟ އޮތީ ކޮން ހަމަޖެހުމެއް؟ އެހެންނޫންތަ ޒާހިދު؟ ކީކޭ ޒާހިދު ބުނުއްވަނީ؟ ތީ އީސަގެ ޚިޔާލު. ތި ޚިޔާލު ތިޔަގޮތަށް ރަނގަޅު. މިހިރީ މިކަންތައްތައް ވާގޮތް. އަނބިމީހާ ކޮންޓްރޯލް ނުވެގެން އުޅެނިކޮށް އަނެއްކާވެސް މިޖެހުނީ އޭނަޔާ ދުރަށް ދާން. މިހާރު ޚަދީޖާ އިންނާނީ ކުރިޔަށްވުރެވެސް ބޮޑަށް އަހަރެން ދެކެ ރުޅިއައިއްސަ. މިހުރިހާ ވާހަކައެއް އަޅުގަނޑު ދައްކާއިރުވެސް އެއްވެސް ޚިޔާލެއްވެސް ނުދެއްވާ ޒާހިދު ކިހިނެއް ވެފަތޯ ތި އިންނަވަނީ؟ ވަކިކަމެއް ވެގެނެއް ނޫން. އީސަ ކުރިއަށް ގެންދޭ. ޚަދީޖާ ފިލައިގެން އުޅެނިކޮށް އަހަރެން އޭނަ ހޯދާފަ ކޯޓަށް އެންގީމަ، ކޯޓުން އޭނަ ގެޔަށް ގެނެއްސަ މިހާރު އިންނަނީ. އެހެންވެ ފޯނުން ވެސް އަހަރެންކަން ހަމަ އެނގޭ އިރަށް ކަނޑާލާނެ ފޯނު. އޭ އީސާ، އާފިޔާ ހަގީގަތުގަވެސް މުހައްމާދެކެ ލޯބިވޭތަ؟ މާ ބޮޑަށްވެސް. މުހައްމާޔާ އޭނަ އެ އިނީ ހަމަ ހަގީގަތުގަވެސް ވަރަށް ބޮޑަށް އޭނަ ދެކެ ލޯބިވެގެން. ޒާހިދު ދެން ކިހިނެއްތޯ؟ ދެން ރަނގަޅު ނޫންދޯ އީސާ؟ ކޮބާ މާޖިދާ ހާޝިމުގެ ޚަބަރު ކިހިނެއްތޯ؟ ރޯދައަށް އަންނާނެ ކުދިން. ދެން ބާއްވާލާނަމަ. ސަމީރާއަށާ ޒާހިދުގެ މަންމައަށްވެސް އަޅުގަނޑުގެ ސަލާމް އިނގޭތަ؟ އީސާ. މިހާރު މި ދައްކާ ފިލްމު ބަލާލައިފިންތަ؟ ތި ފިލްމު އަޅުގަނޑު ވާ ސަލާމް އިނގޭތަ؟ ތި ކަމެއް ނޭނގެ. މިހާރު 700 ހައުސްފުލް ވެއްޖެ. އެހެން ވެދާނެ. އުޅޭނެ ކޮންމެސް ބަޔަކު. ޒާހިދު ދެން މިވަގުތު ބާއްވާލާނަމަ އިނގޭތޯ. ދެން މިހާރު ފޯނަށްވެސް ބަލަންވާނެ އަންނަ އަހަރުން ފެށިގެން. އެކަމާ ހާސްނުވޭ. މިހާރުވެސް ކައިރި ގައުމުތަކަށް ވުރެ އެހެންނު. އެހެންވީމަ ދެން ކަނޑާލަނީ އިނގޭތޯ ޒާހިދު. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އާފިޔާ ކަންތަކުގަ ނަސީމާ ގުޅާލަން. ފަތްކެޔޮގެއިން ޚަދީޖާ. އަޅުގަނޑަކީ މީ ޒާހިދު. މިހާރަކަށް އައިސް ބައެއް ކުދިން ވަރަށް ރުޅިއަންނަ މީހެއް. ކޮންކަމަކާތޯ ތި ގުޅުވާލެއްވީ؟ ހާދަހާ ސީރިއަސްކޮށް. ވާހަކަ ދައްކާލަން ބޭނުން މީހެއް، ސަމާސާކޮށްލަން ބޭނުން މީހެއް މިހާރު އަޅުގަނޑުގެ ނުހުރޭ. ކަމަކާ ޖެހުނީމަ މިއުޅޭ އެކުވެރިންގެ ގޮތްވެސް މި އެނގެނީ. ތީ އަނެއްކާ އަޅުގަނޑަށް އެއްލޭ ގަޅިގަނޑެއްތޯ؟ ތިގޮތަށް ހީކުރެއްވިޔަސް ދެން މައްސަލައެއް ނެތް. ވަރަށް ދެރަވެއްޖެ. ޚަދީޖާ ކަހަލަ މަޖާ އެކުވެރިއެއްގެ އެކުވެރިކަން ގެއްލިގެން ދިޔައީތީ. ކޮންކަމަކާތޯ ތި ގުޅުއްވީ؟ މި ގުޅާލީ ހަމަ ޚަދީޖާގެ ހާލުވެސް ބަލާލަން ބޭނުންވާތީ. ނުވާނެ. ތިއީ އަޅުގަނޑު ގަބޫލުކުރާ ވާހަކައެއް ނޫން. އެހެން ނޫނަސް އަޅުގަނޑެއްވެސް މިހާރަކު ބޭނުމެއް ނޫން ޒާހިދާވެސް. އެއީ ހަމަ އީސަގެ ރައްޓެއްސަކަށް ވާތީތަ؟ ވަކި މީހަކާ ރައްޓެހިކަން ބޭއްވިޔަސް ނުބޭއްވިޔަސް، އަޅުގަނޑު ވާހަކަ ދައްކަން ބޭނުން މީހަކާ ވާހަކަ ދައްކާނަން. މާނައަކީ؟ ވަރަށް ސާފުކޮށް މި ނަންގަންނަނީ. އަޅުގަނޑެއް ބޭނުމެއް ނޫން ޒާހިދާ ވާހަކަ ދައްކާ ސަމާސަކޮށް ހަދާކަށްވެސް. ސަމާސާ ކަމަށް ހެދިގެން އުޅުއްވިޔަސް ޒާހިދަކީވެސް ތިހާ ސަމާސާ ބޭކަލެއްވެސް ނޫން. ހާދަ އެހެން ކަހަލަ ވާހަކައެއް ތިޔަ ބުނީ. ދެން އަޅުގަނޑު ފޯން ބާއްވަނީ. ޚަދީޖާގެ ހުށަހެޅުންތައް ފުއްދާ ނުދެވުނީތީ އަހަރެން ހަގީގަތުގަވެސް ވަރަށް ދެރަވި. އަދިވެސް އަހަރެން ބުނާނަން، ޚަދީޖާވެސް އަހަރެން ހެޔޮއެދޭތީ މިހެން މި ބުނަނީވެސް. ވެދިޔަތަން ހަނދާން ނައްތާލާފަ އަހަރެންނަށް ހަމަ ފެންނަނީ އީސަޔާ ގުޅުން ރަނގަޅުކުރުމަށް. ޚަދީޖާ ބުނަންތަ؟ ކޮންމެ މީހަކަށް ވެސް އެމީހެއްގެ އުސޫލުތަކަކާ ގޮތްތަކެއް ބަދަލުކުރަން ބޭނުންވާނަމަ ބަދަލުކުރެވޭނެ. މިކަމުގެ ހެއްކެއްތާ ޚަދީޖާ ކުރިން އީސަދެކެ ލޯބިވީމަ، ބައްޕަޔާ ދެކޮޅަށްވެސް ލޯބިވީމެއްނު. އެހެންވީމަ ދެންވެސް. ދެން އެންމެ ރަނގަޅު ޒާހިދު. އަޅުގަނޑު ފޯނު ބާއްވާލާނަން އިނގޭތޯ؟ ކޮންމެސް ދުވަހެއް އަންނާނެހެން ހީވަނީ ޒާހިދުވެސް ޚަދީޖާއަށް ހެޔޮއެދުނުކަން އެނގޭނެ. ހެޔޮއެދޭ މީހުންނަކީ ހަމައެކަނި ތިމާ ކުރާ ހުރިހާ ކަމަކަށް ސަޕޯޓް ކުރާ މީހުންނެއް ވެސް ނޫން. ބައްޕަ އުޅުއްވަންޏާ ބައްޕައަށް ގޮވާލަދީފާނަންތަ؟ ކުރިންވެސް ދެން ތިވާހަކަ ބުނުއްވި ނަމަ. މަޑުކޮށްލަވަ. އަނެއްކާވެސް އާފިޔާވެސް މުހައްމާ ސަލާމަތުން ފެނުމަށް އަހަރެން އެދެން. އައްސަލާމު ޢަލައިކުމް. ފެއްކެވުގެ އަބްދުﷲ ނަސީމް ވާހަކަ ދައްކަނީ. ވަޢަލައިކުމުއްސަލާމް. ނަސީމް ކުރައްވަން ވަރަށް ރަނގަޅު ކަމެއް އޮވެގެން މި ގުޅާލީ. ކޮބާތޯ؟ އެއީ މުނިސިޕަލް ކައުންސިލަށް ކުރިމަތިލެއްވުން. އަޅުގަނޑަށްވުރެ ބޮޑަށް ޒާހިދާ ގުޅޭ ކަމެއް ނޫންތޯ ތީ؟ އެކަމަކު މިހާރު ކުރިމަތިލެވުމުގެ ދުވަސް ހަމަވެއްޖެ. ކޮންމެސް ބޮޑު ކަމެއް އޮވެގެން ގުޅުއްވިހެން ހީވަނީ އަޅުގަނޑަށް. ރަނގަޅަށް ތި ޚިޔާލު ކުރަނީ. މި ގުޅާލީ މި މުހައްމާގެ އަބްދުﷲ ކުއްޔަށް ހިފާފަ ހުރި ތަން މިހާރު ހުރި ގޮތް ބަލާލަން ވެގެން. މުހައްމާޔަށް ތިތަނެއް ދެވިގެން އަހަރެން މިހާރު މިހިރަ ހަލާކުވަނީ. މިހާރު އެތަން ލިބިއްޖިއްޔާ ކޮންކަހަލަ ރަނގަޅު ލާރިގަނޑެއްތޯ އެއީ. ދޮޅު އަހަރަށްވުރެ ގިނަވީ އޭނާ އެތަނަށް އައީކީއެއްނު، ދޭށޭ ބުނެ ބުނެ ދިނީއެކޭނު. ކީކޭ ދެން ބުނާނީ؟ މިހާރު މި މައްސަލައިގަ ކޯޓަށް ގޮސްގެން ވެސް ގޮތެއް ވޭތޯ ވަކީލަކާ ވާހަކަ ދައްކަމުން މިގެންދަނީ. މުހައްމާ ގެއްލި އަދި މަރުވިކަން އެނގިއްޖިއްޔާ، މިކަމުގަ ކޮންމެސް އަލިމަގެއް ވަކީލަށް ފެނިދާނެހެން ހީވޭ. މައްސަލައިގަ ހިފެން އޮތް ގޮތަކަށް ހިފައިގެން ތަން ހޯދުން ނޫން ގޮތެއް މިހާރަކު ދެން ނެތް. މިހާރު މިހިރީ އެގޮތަށް ނިންމައިގެން. މި ގުޅާލި ކަމަކީ އާފިޔާ އިނީ މުހައްމާގެ އަބްދުﷲ އިނދެގެން. މުހައްމާގެ އަބްދުﷲ ތިތަނެއް ހިފުމުގެ ބޭނުމަކީ ވެސް އާފިޔާ އިނދެގެން އާފިޔާ މާލޭގަ ބޭނުން. ހުއްޓާލާ ޒާހިދު. ކަލޭ ދެން މިތަނަށް ވަންނަން ނޫޅޭ. އޭ، އިހަށް އަހަރެން މި ބުނާ އެއްޗެއް ނިކަން ނަސީމް އަހާލަބަލަ. އުހު. އިތުރު ބަޔަކަށް ދެން އެތާކަށް ނުވަދެވޭނެ. ކޮންމެ ކަމެއްގަވެސް ހަމަޔާ އުސޫލުތަކެއް ހުންނާނެނު. ވަރަށް ސާފު ބަހުން ޒާހިދަށް މި އަންގަންނަނީ، ޒާހިދު މިކަމުގަ އުޅުއްވައިފިއްޔާ، ފެނިގެން ނުދާ ކަހަލަ ބޮޑެތި މައްސަލަތަކާ ކުރިމަތިލައްވަން ޖެހިލައްވާނެ. އެކަމަކު އަހަންނަށް އެބަ ޖެހޭ މިކަމުގަ އުޅެން. އާފިޔާ އެތަނަށް ނާދެވޭނެ ގޮތެއް ނަސީމަކަށް ނުހެދޭނެ. އެގްރިމެންޓު. ސަމާސަ ކަނޑާފަ މި ނަންގަންނަނީ އިނގޭތޯ. މިކަމާ ޒާހިދު އުޅުއްވައިފިއްޔާ، އަހަންނަކީ ޒާހިދާ ދިމާ އިދިކޮޅު މީހަކަށް ވާނެކަން ދެނެލައްވައިގެން މަސައްކަތް ކުރައްވާތި. އަމިއްލަ އެދުމަށްޓަކާ ހިތަށް އެރިހާ ގޮތަކަށް ނަސީމު މަސައްކަތް ކުރެއްވުން ބުއްދިވެރިއެއް ނުވާނެ. ޒާހިދު މަސައްކަތް ކުރައްވަން ތި އުޅުއްވަނީ އަމިއްލަ އެދުމަކަށް ނޫންތަ؟ ހަމަ ރަނގަޅަށް މި ނަންގަތީ. ސަމީރާޔާ ޒާހިދުގެ ގުޅުން ވެސް ނުކެނޑި ތި އޮތް އޮތުން ވެސް ކަނޑާލަން ޖެހޭނެކަން ގަބޫލު ކުރައްވަން ޖެހޭނެ. ނުސީދާ ހަމަލާތަކެއް މިހާރުވެސް ނަސީމުގެ ފަރާތުން ލިބޭކަން އަހަންނަށް އެނގޭ. އެހެންވިޔަސް މައްސަލައެއް ނެތް. އާފިޔާގެ ދެމައިންނަށް މުހައްމާ ހިފާފައިވާ ބައި ހަމަ ލިބެން ޖެހޭނެ އަދި ތިބެން ވެސް ޖެހޭނެ. ހުއްޓާލާ. މަންމާ، އަންނާނަން ވޫލް ގަނެގެން. ސަމީރާ، މަންމައަށް ވިޔާ ކައްޓެއް. ސަމީރާ، ކޮބާ މިއަދު މަސައްކަތް ކުރާ މީހުން؟ މިވަރުން ދަންޏާ ރޯދައަށް އެކުދިން އަންނައިރު އެކުދިން ތިބޭނެ ކޮޓަރިގަނޑެއްވެސް ނުހެދޭނެ. ތިބުނާހެން މިއަދު ގެއަޅާ މީހުންނެއް ނާދެ ދޯ؟ އަދި އަންނާނެހެން ހީވަނީ. އަންނާނަން މަންމާ. ޒާހިދުގެ ފަރުވާކުޑަކަމުން މިގޭގަ ކަންތައްތައް މިހާ ބޮޑަށް ދޯދިޔާ ވަނީ. މަސައްކަތް ކުރާ މީހުން ނާންނަ ދުވަހެއް ދިޔަސް ޚަބަރެއްވެސް ބަލައެއް ނުލާނެ. ފޫކަޅުގަ ރޯވީމަ ކޮންމެ ކަމަކާވެސް ތެޅިގަންނާނީ. އެވަނީ ފޯނު. ނަސީބެކޭ ހިތަށް އަރާ މިގޭގަ އަންހެން ކުދިން ނުތިބޭކަން. އެހެން ނޫންނަމަ އަޑު ކަނޑައިގެން ނުދާނެ. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ތީ ކޮންތަނެއް؟ މީ ނެގިގާގަނޑުގެ. ކާކުބާ؟ މީ މިގޭގަ އުޅޭ މީހެއް. މަރިޔަމް މަނިކޭ ކިޔާ މީހެއް. ޒާހިދުގެ މަންމަތަ؟ ރަނގަޅު. މީ ޒާހިދުގެ މަންމަ. ތީ ކާކުބާ؟ މީ އެއްކަލަ ނަސީމު. ފެއްކެޔޮގެ އަބްދުﷲ ނަސީމު. ޒާހިދު އެންމެ ފުރަތަމަ މަސައްކަތް ކުރީ އަހަރެންގެ ގާތުގަ. އަހަރެންގެ މުވައްޒަފެއްގެ ގޮތުގަ. ތިކަން އަޅުގަނޑުވެސް ދަންނަން. ޚަދީޖާއަށް އަހަރެއް ފުރިގެން އެއްރޭ އީސަ އަހަރުމެން ތިޔަ ގެޔަށްވެސް ގެންދިޔަ. އެހެންނަމަވެސް އޭގެ ފަހުންވެސް އަހަރުމެން ދެމީހުނަކީވެސް ދެކެފަރިތަވެފައިވާ ދެ ރައްޓެހިން. ކޮންކަމަކާ ތި ގުޅާލީ؟ ކޮންމެވެސް ކަމަކާ ހިތްހަމަ ނުޖެހޭ ގޮތެއް އެބަ ހުރި. މި ގުޅާލީ ސަމީރާޔާ ގުޅޭތޯ. މިގެއަކު މިހާރު އެކަކުވެސް ނެތް. ހަމައެކަނި އަހަރެން މިހިރީ. މިހާރު އަނެއްކާ ގެޔަށް ދިޔައީތަ؟ އަހަރެންނާ ދޭތެރޭ ސަމީރާ ބައެއްފަހަރަށް ކަންތައް ކުރާ ގޮތުން ހިތްހަމަނުޖެހިގެން ދިޔަޔަސް ބޭރު މީހެއްގެ ގޭގަ އެގޮތަށް އެހެން އަންހެނަކު އިނުމަކީ ރީތިކަމެއް ނޫން. ޒާހިދަށްވެސް ލިބޭ ހުތުރަކަށް ވާތީ އަނެއްކާވެސް ގެޔަށް އައިސް ގޭގަ އިންނަތާ މިހާރު ދުވަސްކޮޅެއް ވެއްޖެ. ސަމީރާ އެންމެ ފަހުން އަހަންނާ ބައްދަލުވީ މަގުމަތީ ބާޒާރުން. އެރޭ ކާރުގަ އޭނާ ގެޔަށްވެސް ގެންގޮސްދިނީ. ވަރަށް ބޮޑު ބަދަލުތަކެއް ސަމީރާއަށް އައިސްފައިވާކަން އަހަންނަށް ފާހަގަކުރެވުނު. ބޮލުފޮތިކޮޅުވެސް ނަގާފަ، ބޯވެސް ކޮށާލާފަ، ވަރަށް ޒަމާނީ ގޮތަކަށް ހުރޭ. ސަމީރާޔާ ޒާހިދާ އެހާ ބޮޑު ގުޅުމެއް ނޯވޭ ދޯ މިހާރަކު؟ ތިޔަކަހަލަ ކަންތަކެއް ނޭނގޭނެ ނަސީމް. ސަމީރާވީ ވޫލް ބޮނޑިކޮޅެއް ގަންނަން ގޮސް، އަހަރެން ބުނާނަން ނަސީމް ގުޅި ވާހަކަ. ސަމީރާޔާ ޒާހިދުގެ މައްސަލާގަ އަހަންނަށް ހީވަނީ ޒާހިދު ހެން ގޯހީ. ދޯ ޒާހިދުގެ މަންމަ؟ ތިއެއް ނޭނގެ މަށަކަށް. އަހަރެން ކޮންމެހެން އެ ދެމަފިރިން އުޅޭގޮތް ބަލައިގެން އެމީހުންގެ މައްސަލަތަކުގެ ތެރެއަށް ވަންނާކަށް މަސައްކަތެއް ނުކުރަން. މިހާރު ޒާހިދު ގަންނަ އުޅޭ ގަނޑެއް ޒާހިދުގެ މަންމަޔަކަށް ނޭނގޭނެ. ކައްކަންވެގެން ހަނޑޫ ފޮޅަން ހުރެފަ މިއައީ. ފޯނު ބާއްވާލާނަން އިހަށް. އޭ، މި ވާހަކަ އަޑުއަހާލާފަ ބާއްވާނީ އިނގޭ. ވެގެން އުޅޭ ގޮތަކީ، މުހައްމާގެ އަބްދުﷲ ގެއްލުނީމަ، އަނެއްކާވެސް އަވަހަށް އާފިޔާ މާލެ ގެނެވޭތޯ ޒާހިދު އެބައުޅޭ. މުހައްމާ އަހަރެމެން ގޭގަ ހިފާފަ ހުރި ތާނގާ ބައިންދައިގެން އުޅެން ޒާހިދު އެ ވިސްނަނީ އިނގޭ. މި ވާހަކަ އަހަރެން ބުނީތީ ޒާހިދުގެ މަންމަ ވެސް ހިތްހަމަ ނުޖެހޭނެކަން އިނގޭ. އެކަމަކު ދެން ޒާހިދަކީ ވެސް އަހަރެންގެ އެކުވެރިޔަކަށް ވެފަ، ސަމީރާ ކަހަލަ ރަނގަޅު އަނބަކު ލިބިފަ ހުރިއިރު، އަނެއްކާވެސް މި ކުޅިއެއް ކުޅެން އޭނަ އުޅެން ހަދައިގެން ޒާހިދަށް ލިބޭނެ ފައިދާއެއް ނޯންނާނެ. ކީކޭ ޒާހިދުގެ މަންމަ ބުނަނީ؟ އެމީހަކަށް އެނގޭނީ އެމީހަކު އުޅޭނެ ގޮތެއް. އަހަރެންގެ ބަހެއް ތިޔަ މީހުން ކުރެ އެކަކު ގާތުވެސް ނުވިކޭނެ. ބޯ ބޮނޑިއެއް ބޯން ބައިތިއްބީމަ ނިމުނީނު. އަޅާ ނުލާ. އަހަރެން ވެސް ދެން އަހަރެންގެ އެކުވެރިޔަކަށް ޒާހިދު ވާތީ. ވަރަށް ރަނގަޅު. އަހަރެން ވެސް ޒާހިދު ގާތު ތި ވާހަކަ ބުނާނަން. ދެން ބާއްވާލާނަމޭ. އާ، މަންމަ، މިއޮތީ މަންމަގެ ކަށި. 11 ނަންބަރު ކައްޓެއް މީ. ރަނގަޅުތަ؟ އާ، މީ އަހަރެން ބޭނުން ނަންބަރަކީ ވެސް. ވޫލްގެ މި ކުލަތައް ރީތިތަ؟ ބަލާލަ. ދައްކަބަލަ. ދެންމެ ސަމީރާ ނަސީމު ފޯނު ކުރިއޭ. އަޅާ ނުލާ. ތިވެސް މިހާރު ފާޑަކަށް މޮޔަވެގެން އުޅޭ މީހެއް. އަހަރެން ވެސް މިއަދު ވަރަށް ހިތްހަމަ ނުޖެހުނު އޭނަ ދެއްކި ވާހަކަތަކަށް. ސަމީރާޔާ ޒާހިދާ ދޭތެރޭ މާބޮޑު މައްސަލަތަކެއް އުޅޭތީވެ، އެ ކަންތައްތައް ރަނގަޅުކޮށްދޭން އުޅޭ މީހެއްހެން ހީވަނީ. ނަސީމްގެ ޚިޔާލު އަހަރެންނާ ދޭތެރެއަކު މާ ރަނގަޅެއް ނޫން. ގާތްކަމާ އަހަރުމެންގެ އެކުވެރިކަމަށް ބަލާލާއިރު، ނަސީމް ކަހަލަ މީހަކު ގެންގުޅެގެންވާނެ ޚިޔާލުތަކެއް ނޫން އޭނަ އަހަންނާ މެދު އެ ގެންގުޅެނީކީއެއް. ޒާހިދު ގާތުވެސް އަހަރެން މިހާރު އެ ވާހަކަ ބުނެފިން. ނަސީބެއް ސަމީރާ ފޯނު ބޭއްވި ފަހުން އާދެވުނުކަން. އަހަރެން އޭނާ ގާތު ވަރަށް ސާފު ބަހުން ބުނެފިން ވިޔާނުދާ ގޮތްތަކަށް އުޅެން ވެސް އަދި އިތުރު މީހަކާ އިންނަން ވެސް ޚިޔާލު ނުކުރާ ވާހަކަ. ގަދަފެހި މީ ވަރަށް ރީތި ކުލައެއް ދޯ؟ ރޭޑިއޯ ތަމްސީލް ނެގި ގާގަނޑުގެ މުހިއްމު ޝަޚްޞިއްޔަތުތަކަކީ ޒާހިދު އިބްރާހިމް މަނިކު، ސަމީރާ ނަޖްމާ ހުސެން، ޒާހިދުގެ މަންމަ ޒާހިދާ އިބްރާހިމް، ނަސީމް ޚާލިދު އިބްރާހިމް، ޚަދީޖާ ޝަރްމީލާ ޙަސަން، އާފިޔާ ޙަފްޒާ ޢަލީ، މާޖިދު މުޙައްމަދު ރަމީޒު، ހާޝިމް މުޙައްމަދު ޒަހީން، މުހައްމާގެ ޢަބްދުﷲ ބަދުރުއް ނަސީރު، ޢީސަ ޢަލީ ޢަބްދުﷲ. ރޭޑިއޯ ތަމްސީލް ނެގި ގާގަނޑު ލިޔެ އުފެއްދީ ޔޫސުފް ރިޔާޒް ނައިފަރު.